গেছে গিয়া পৌরসভার সামনে, আর রাস্তাত আছলাম গিয়া আমরা মিট বাংকারো খাওয়াত। সো মিট বাংকারো গিয়া ফার্স্টে আপনার পে করা লাগবো, পে করিয়া এরপরে আপনার খানি অর্ডার দেওয়া লাগবো। তো আমরা একটু বইয়া গিয়া পে করলাম, করিয়া দিলাম মেনু কার্ড দেখিয়া, মেনু থাকি hot and spicy chicken উইংসটা order দিলাম। অ্যান্ড অর্ডার দেওয়ার প্রায় 30 মিনিট পরে আইছে। আর আওয়ার পরে আমরা অ্যাকচুয়ালি এটা টেস্ট করিয়া দেখলাম যে ঘরো যে আমরা মুরগি কাটলে যেলাখান খাই বা আপনে যদি কাঁচা মুরগির মাংস খাইলাইন তাইলে ওলাখান লাগবো। টমেটো সসর টেস্টটাই মিলছে, আর বাকি কোনো টেস্টও মিলছে না। আর বাকি উইংস পুরা কাঁচা কাঁচা অ্যান্ড একটা গন্ধ করছে, যেটা অ্যাকচুয়ালি মুরগি কাটার পরে যেলাখান গন্ধ বার অয়, ওলাখান গন্ধ বার অইছে। সো আমার গেছে তো খানি তো ভালা লাগছে না। অ্যান্ড অ্যাকচুয়ালি খাইলেই আপনার টেস্ট বমি আইবো নিশ্চিত মতে। আর কে কে খাইছইন মিট বাংকার অবশ্যই কমেন্ট করি জানাইবা।